ได้ดีมีเป็นตลอดไปนี่ กูก็ต้องเวียนว่ายตายเกิดตลอดไป วิธีดับทุกข์เด้ รู้อยู่กับลมหายใจ รู้เข้า รู้เข้า เนียนแน่นิ่งอยู่กับลมหายใจ ว่ามันลมมา นั่นแหละทุกข์ก็ดับตั๊ว เพราะว่ามันบ่คิด จักบ่ล่ะ แต่ว่าเฮ็ดจั่งใดสิรักษาหนทางแห่งการดับทุกข์นี้ได้ตลอด ก็อาศัยหนทางแปดอย่างนี้เอง มรรคมีองค์แปดแน่ ถ้ามันเข้าใจดีแล้ว เฮาจึงว่าอย่าประมาทเด้อ ให้เป็นผู้มีสติระลึกอยู่เนืองๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน กับสติเฮาระลึกนึกถึงลมหายใจมั่ง อุณาโลมเฮามั่งนี่แหละ นี่แหละจึงบอกบ่อยมากชิน ก็ชินอยู่กับความว่าง ชินอยู่กับความสงบ ชินอยู่กับอุเบกขา ชินเข้า ชินเข้า มันก็บ่ค่อยนึกค่อยคิดเรื่องนั้นเรื่องนี้ทั้งตัวไป เอาไปมาเกิดหยังขึ้นก็ช่าง มีแต่ความรู้สึกทางกาย แต่จิตไม่คิดไม่นึก นึกความปรารถนาได้ดีมีเป็นมีหยัง ก็ดับทั้งตัวบัดนี้ เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา